އަބޫ ސަޢީދު އަލް-ޚުދްރީ ރަޟިޔަﷲ ޢަންހު ކިބައިން ރިވާވެފަ ވިދާޅުވި، ބަކަރު ހިހައްޕާ މީހަކު ދިމާވި ހާދިސާއެއްގެ ވާހަކަ ބަޔާން ކުރާފަވަނީ، އޭނާ ބަކަރު ހިހައްޕަން ބަކަރިތައް ހިފައިގެން އުޅެނިކޮށް، މީނިކާ ވަގަކު ބަކަރިއެއް މި ޖަހާގަންނަނީ. އޭނާގެ ބަކަރިތައް އުތެރޭ. ޖަހާގަތީމަ މި ބަކަރު ހިހައްޕާ މީހާ އޭގެ ފަހަތުން ގޮސް މި ދަމާގަންނަނީ އެއްކަލަ އޭނާގެ ބަކަރި. ދަމާގަތީމަ އަނެކަކު އަތުން މި މިނިކާ ވަގު އަތުން ފިރުކާގަތީމަ، އެ މިނިކާ ވަގު ގޮސް އޭގެ ނިގޫ މައްޗަށް ކޮޅަށް އިށީނދެ އިނދެ ބަލަހައްޓާގެން މި ރާއީއަށް މި ބަކަރު ހިހައްޕާ މީހާ ދެ ބަލަހައްޓާ މި އިންނަނީ. އިނދެފާ މި ބުނަނީ، އޭނާ ދިމާލަށް މި ބުނަނީ، ألا تتقي الله، ކަލޭ ﷲ އަށް ބިރުވެތި ނުވާނު ހެއްޔޭ؟ ރާއީއާ ދިމާލަށް މި ބުނަނީ، تنزع مني رزقا ساقه الله إلي. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަ ދެއްވާފަ ރިޒުޤެއް ތިމަންނަ އަތުން ޖަހާގަނެގެންނޭ ތި ދިޔައީ. މި ބަކަރު ހިހައްޕާ މީހާ ދިމާލަށް މި މިނިކާ ވަގު ބުނަނީ، ﷲ އަށް ތިބާ ތަޤްވާވެރި ނުވާނު ހެއްޔޭ؟ ތިމަންނައަށް ﷲ ދެއްވި ރިޒުޤެއް ތިހާރީ ޖަހާގަނެގެން ގޮއްސޭ ބަކަރި އޭނާ އަތުން އަތުލީ. ދެން މި ރާއީ މި ބަކަރު ހިހައްޕާ މީހާ ވަރަށް އަޖާއިބުވެގެން ވިދާޅުވަނީ، ބުނަނީ، يا عجبي ذئب، އަޖާއިބެއްފަދަ ކަމެކޭ ތިމަންނަ މި ދިމާވި، މިނިކާ ވަގަކު ކޮޅަށް އިނދެގެން އިށީނދެ މިހެން ކޮޅަށް ޖަހާފަ އިނދެގެން ވާހަކަ މި ދައްކަނީ، يكلمني كلام الإنس. އިންސާނުން ވާހަކަ ދައްކާ ބަހުރުވައިން ތިމަންނަޔާ މި މުޚާޠަބް ކުރަނީ، މީ އަޖާއިބެއްފަދަ ކަމެކޭ. فقال الذئب، އެހިނދުގަ އޭނާ މުޚާޠަބުކޮށް މިނިކާ ވަގު ޖަވާބު ދިން. ألا أخبرك بأعجب من ذلك. ތިމަންނަ އަދި ތިޔަށްވުރެ މާ އަޖާއިބުވާ ފަދަ ޚަބަރެއް ކަލޭ ކިޔާދެން ހެއްޔޭ؟ ތިމަންނަ ވާހަކަ ދެއްކުމަށްވުރެ މާ އަޖާއިބުވާ ފަދަ މާ ޚާއްޞަ ހާދިސާއެއް ތިމަންނަ ކަލޭ ކިޔާދެން ހެއްޔޭ؟ محمد صلى الله عليه وسلم بيثرب يخبر الناس بأنباء ما قد سبق. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާގަ އެކަލޭގެފާނުގެ ކުރިން އިސްވެ ގޮސްފާވާ އުއްމަތްތަކާއި ކަންކަމުގަ ހިނގާފާވާ ހާދިސާތައް ޚަބަރުތައް އެ ދެއްވަމުން ދަނީ. އެއީ ތިމަންނަ އަދި ވާހަކަ ދެއްކުމަށްވުރެ މާ ޚާއްޞަ، މާ މުހިއްމު ހާދިސާއެއް. އެބޭފުޅުންނަށް އެކަން އެނގިވަޑައިގަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރީގެ އުއްމަތްތަކުގަ ހިނގާފަހުރި ޚަބަރުތައް ބަޔާންކޮށްދެއްވަމުން ގެންދަވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް އަންގަވާ ވަޙީގެ ޒަރީޢާއިން، ޤުރުއާނުގެ ޒަރީޢާއިން އެ ޚަބަރުތައް ބަޔާންކޮށްދެއްވަމުން ގެންދަވަނީ. އެ ވާހަކަ މިތާނގަ މި މިނިކާ ވަގު މި އިޝާރާތް ކުރަނީ. އެހިނދުގަ ރާއީ މި ބަކަރު ހިހައްޕާ މީހާ އޭނާގެ ބަކަރިތައް ހިފާގެން މަދީނާއާ ދިމާލަށް އައިސް، މަދީނާ އަރާ މަދީނާގެ ސަރަހައްދެއްގަ މިއެއްޗިހި ބަހައްޓާފަ، އެއްފަރާތެއްގަ އެއްޗިހި ބަހައްޓާފަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހަށް އައިސް، އެކަލޭގެފާނު އަރިހުގަ މި ވާހަކަ މި ދަންނަވަނީ މިހެން މި ހާދިސާ ހިނގާފި. އެހިނދު އެކަލޭގެފާނުގެ އަމުރުފުޅަށް މީސްތަކުން އެއްވުމަށްޓަކާ ގޮވާލެވުނު. الصلاة جامعة. މީސްތަކުން އެންމެން ޖަމާކުރުމަށް އެކަލޭގެފާނު އަމުރުފުޅަށް ގޮވާލެއްވި. މީސްތަކުން ޖަމާވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ރާއީ ބަކަރު ހިހައްޕާ މީހާ ޙަދީޘް ކުރެއްވި ކިޔާދެއްވާށި. އޭގެ މާނައަކީ ތިބޭފުޅާ ތި ހިނގާދިޔަ ހާދިސާ މީސްތަކުންނަށް ޙިއްޞާ ކުރައްވާށި. އެހިނދުގަ މި ބަކަރު ހިހައްޕާ މީހާ އެ ހިނގާދިޔަ ހާދިސާ އެއްކޮށް ކިޔާދެއްވި، އެ ހާދިސާ ހިނގި ގޮތަށް. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، صدق والذي نفسي بيده. ހަމަ ޔަގީނުން ވެސް އޭނާ އެ ބުނީ ތެދު ބަހެކޭ. والذي نفسي بيده، އެ ފަރާތެއްގެ އަތްޕުޅުގަ ތިމަންގެ ނަފްސުވާ ފަރާތް ގަންދީ ވިދާޅުވަމޭ، لا تقوم الساعة حتى يكلم السباع الإنس. ޤިޔާމަތް ޤާއިމު ނުވާނެ، މި ޝިކާރަ ކުރާ މި ޖަނަވާރުތައް، އެއީ މިނިކާ ޖަނަވާރުތައް ކަމުގައިވެސް އަދި ދޫނި ސޫފާ ސޫފީ ތެރޭގަ ބާޒު ފަދަ އެއްޗެހިތައް ކަމުގައިވެސް މި ބާވަތުގެ އެއްޗެހި އިންސާނުންނާ ވާހަކަ ދައްކާފުމަށް ދާންދެން. ويكلم الرجل، އަދި މީހާޔާ ވާހަކަ ދައްކާނެ، އިންސާނާޔާ ވާހަކަ ދައްކާނެ، عذبة سوطه، އޭނާގެ ހަންމުށި، އޭނާގެ ހަންމުށީގެ ކޮޅު އޭނާޔާ ވާހަކަ ދައްކާފުމަށް ދާންދެން. وشراك نعله، އަދި އޭނާގެ ފައިވާނުގެ ވަދު އޭނާޔާ މުޚާޠަބުކޮށް ވާހަކަ ދައްކާފުމަށް ދާންދެން. ويخبره فخذه بما أحدث أهله بعده. އަދި އޭނާގެ މާކަޅުވާ މަސް އޭނާގެ އަހުލުވެރިން އޭނާޔަށްފަހުގަ ކުރި ކަންތައްތަކުގެ ޚަބަރު އޭނާ ދީފުމަށް ދާންދެން ޤިޔާމަތް ޤާއިމް ނުވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި.